ูถามอยู่เนาะก็แล้วการน้องแควเนี่ยที่รูปั้นปูปีนี่แหละมีเกณฑ์ดิมีเกณฑ์สุเซนี่โหมะมีเกณฑ์ก็เลยมีเกณฑ์ตัวเลยไม่เซจาแน่บ่ฮู้เนาะกูพี่ใดกูพี่ใดบอกน่ะกูอ่ะไม่คันอยู่บ่าวไอ้ลูกโอเคเออโหดียาโหชี้นี่แหละอนุจีมาชี้นี่แหละตาวันชี้ลูกจีเมนี่แหละถ้าปีดิปีดิผิดเลยมั้ยลูกถ้าเรายอมจีบาเลยถ้าประมาณอนุจีมาชี้นี่แหละอนุจีอโซยาလူကြီးမင်းများလဲဒါအနီးညမိတ်ဆွေများအားလုံးပဲမင်္ဂလာပါ Top News မြန်မာ Channel ကနေကြိုဆိုလိုက်ပါတယ်ကျွန်တော်ရဲ့ Channel ဟာဆိုရင်နေ့စဉ်သတင်းထိုးသတင်းသစ်တွေကိုတင်ဆက်ပေးနေတဲ့ Channel ဖြစ်တာကြောင့်စောင့်မျှော်အားပေးဖို့ဖိတ်ခေါ်ချင်ပါတယ်ကျွန်တော်ရဲ့ Channel လေးကို Subscribe လေးနေပြီးတော့ဖို့ကောင်းဆိုချင်ပါတယ်မင်္ဂလာပါကျွန်တော်ဒီနေ့မိတ်ဆက်ပေးမှာကတော့ဒါအမတစ်ယောက်ပေါ့နော်အမတစ်ယောက်ပါပဲအဲဒီကျွန်တော်တို့တော်လိုက်ရေးမှာဘယ်လိုမျိုးစိတ်ဓာတ်နဲ့ဘယ်လိုခံချက်တွေနဲ့အလုပ်လုပ်တယ်လဲဆိုတာလေးကိုဒါကျွန်တော်ပြချင်ပါတယ်။ကျွန်တော်မြို့မှာကြတော့ဗျာဟိုနေရာမှာသွားပြီးအလူခံလိုက်ဒီနေရာမှာသွားပြီးအလူခံလိုက်ရတယ်လေတော်လိုက်ရေးအတွက်။ဒါပေမဲ့ဒီကျွန်တော်တို့တောက်တောသူတောင်သားတွေတော့တောင်ရခင်းနေလောက်တဲ့သူတွေကြတော့ကျွန်တော်တော်လိုက်အတွက်ကဟိုဘယ်လိုသွားပြီးအလူခံဖို့ရှိပါမလဲ။အဲအဲ့ဒါလေးတွေရှိရဲ့ဒါပေမဲ့ဘယ်လိုအလုပ်လုပ်လဲတောင်ရဆိုင်ခုံဘယ်လိုအလုပ်လုပ်လဲဆိုတဲ့ဟာလေးတွေကျွန်တော်တို့ပြပါမယ်နော်။ Okay အဲ့ဒါလေးတွေကျွန်တော်ပြမယ်အားလုံးနော်။ Okay အလုံးတက်လာပြီလားတက်လာပြီလားဘယ်နှစ်ယောက်ရှိလဲတက်လာတက်လာပြီလားတက်လာပြီโอเคတက်လာပါမင်္ဂလာပါနေတည်ရတယ်တက်လာပါကျွန်တော်တို့တက်လာပါအကုန်လုံးတက်လာပါတက်လာပါโอเคကျွန်တော်တို့တက်လာပါအယောက်တရာနဲ့20နဲ့2ယောက်ရှိအများကြီးတက်လာမယ်အားလုံးတက်လာမယ်ကြောင်းမိတ်ဆက်ပေးမလို့ပါအားလုံးနော်ဒီတောင်ရဒီစိုက်ခင်းလေးကိုလုတ်တဲ့ရွေချက်ကတော်လိုင်းအတွက်လုတ်တာအဲ့ဒါဘလို့စိတ်ထားလေးနဲ့လုတ်တယ်ဆိုတော့ကိုဒါနိုင်ငံတကာမှာရှိနေတဲ့မိဘပြည်သူလူထုအားလုံးကိုဒါကျွန်တော်တို့မိတ်ဆက်ပေးပါမယ်ဟုတ်ကဲ့ပါနော်လာပြီးတက်လာကြပြီအများကြီးအကျွန်တော်အဲ့ဒါလေးမိတ်ဆက်ပေးမယ်နော်အခုဒါကျွန်တော်တို့မြင်တွေ့နေရတော့ဒါပြောင်းခင်းပါပြောင်းခင်းဒါအေကရလည်းအကျယ်ကြီးပဲနော်ဒီအေကရအကျယ်ကြီးပဲဒီပြောင်းတွေကိုစိုက်တဲ့ဒီစိုက်တဲ့အမရှိမယ်အမလို့လည်းခေါ်တယ်တီညိုလို့လည်းခေါ်တယ်တော်လိုင်းဘတော်သူဘတော်သားတွေကတော့တီညိုလို့အရင်ချစ်စိုးခေါ်ကြတယ်ခစ်တင်တွေခစ်တင်တွေတော်လိုင်းရဲ့နာမည်ကခစ်တင်တွေလို့ခေါ်တယ်နောက်ပြီးတော့မှတော်လိုင်းဘတော်သူဘတော်သားတွေအားလုံးကတော့အနီညိုလို့ခေါ်တယ်ကျွန်တော်အနေနဲ့အနီညိုနဲ့အဲ့တော့โอเคဒီလိုလေးကျွန်တော်နောက်ခိုင်လာနားတည်ပါโอเคအနီညိုလို့ခေါ်တယ်မင်္ဂလာပါမင်္ဂလာပါနော်မှာ194ရောက်194နှစ်ရောက်တော့ရှိနေပြီโอเคအဲ့တော့ကျွန်တော်တို့โอเคအပါကဲဒီညနေနေပေါ့နော်ဒီပြောင်းကင်းနေနောက်ဘက်မှာရုံးပရိကင်းရှိမယ်ခန်းဒီကင်းနေဘလို့ရည်ရွယ်ချက်နဲ့ဘလို့ရည်ရွယ်ချက်မျိုးထားပြီးပါမှာဒီပြောင်းကင်းနေဒီအရာကိုစိုက်တာလေရှင်းပြပေးပေါ့ဒီချက်ကတော့ဒီလိုပေါ့နော်တော်လန်ကြီးကကြာလာပြီဆိုတော့တော်ရရကလေးတွေလည်းအခက်အခဲဖြစ်မယ်စီရီယန်တွေအခက်အခဲဖြစ်မယ်ပေါ့နော်အဲကြကိုယ့်ကိုအကူညီတောင်းလာတဲ့ခါကျရင်ဒီမှာလည်းကြည်ကြဲလုံးလုံးနေလို့ရတယ်စိတ်လူကိုလို့ပေါ့ကိုရီးယားဟိုထောက်ထားမရှိတော့လေဒီမှာကျတော့ထောက်ထားမရှိလေတောင်းရလို့ဟုတ်ပါလေဟိုကနဲ့ဟိုကနဲ့နေပါโอเคတောင်းရဘလို့ပေါ့ဟိုစီရီယန်တွေတို့နောက်ပီတီရဲ့ရဲဘော်လေးတွေပေါ့တန်ရရသူပဲဖြစ်ဖြစ်ပေါ့ခဏလာပြီးတော့ခိုးလုံတဲ့လူပဲဖြစ်ဖြစ်ပေါ့နော်အဲကြတော့ဒီမှာကျတော့ဟိုစိတ်လူကိုလုံနေလို့ရတာပေါ့နော်ပလိတ်လည်းတိတ်မကြောက်ရတော့ဘူးပေါ့ဟုတ်ဟုတ်နောက်ပြီးတော့ဟိုကိုရီးယားခဏလာနားကြပေါ့နော်လာနားတဲ့ခါကျရင်အဲတို့လည်းပျော်ရွှင်အောင်ပေါ့အဲ့တော့ခါကျဒီကအခုထွက်တဲ့တင်းနေဆိုရင်လည်းဒါရှိတန်းဟိုပေါ့နော်ဒီတို့လက်နဲ့ခဲရန်အတွက်ပဲဖြစ်ဖြစ်ပေါ့အေခါအတွက်ပဲဖြစ်ဖြစ်ပေါ့နော်တစ်ဖက်တစ်လမ်းနိုင်တဲ့လောက်အကုန်လုံးထောက်ပံ့ဖို့ပဲနောက်ဒီခရင်သီးတို့ရုံးမဏီတို့ရှင်မောင်တို့စိုက်တယ်ဆိုတော့အဓိကတော့စစ်ဆောင်ပေါ့စစ်ဆောင်ဟိုးစစ်ဆောင်နဲ့လူတွေကိုသွားပို့တယ်အပြည့်ဒီရှည်တန်းရိတ်ခါပို့တဲ့နေနဲ့တွဲရက်တူတဲ့ခါကျရင်ပေါ့နော်နီးရင်တော့ဒီပုံသိမ်းရရောက်တာပေါ့အဲတော့တကယ်လို့ကိုစစ်ဆောင်မသွားဖြစ်ဘူးဆိုရင်တော့ရောင်းလိုက်တယ်ရောင်းလိုက်တယ်တွဲလိုက်တယ်ပေါ့အဲကျွန်တော်တို့အခုဒါတိရပြီပေါ့နော်အခုဒီမှာဆိုလို့ရှိရင်ရုံးပလေးကြီးစိုက်ထားတာရှိမယ်ချင်းပေါက်တခင်းစိုက်ထားတာရှိမယ်ခရင်တီတွေစိုက်ထားတာရှိမယ်ဒီအရာတွေကနေပြီးတော့မှဒီ CDM တွေကိုလည်းဒါဂျုံမွေးနေတယ်ပြည်စုနေတယ်လို့တိရတဲ့အပြင်စစ်ပေးဆောင်တွေကိုလည်းဒါကျွန်တော်တို့ပို့ပေးတယ်တဲ့ပြီးတော့မှဒီတိရကနေမှတစ်ဆင့်ဟုတ်ရှည်တန်းတော်လာရင်နိုင်ပြီဒီအထစ်ကိုရောက်အောင်ပို့ပေးတာတဲ့နော်တော်တခါမှမတွေ့ဘူးဒီလိုမျိုးအခုပထမဆုံးတွေ့ဘူးတာပဲပြီးတော့မှကျွန်တော်ဒီပြောင်းချုံမှာရတဲ့ကျွန်တော်နဲ့တွေ့တော့လေခဏပြောနေတယ်အဲတော်တူကြီးလေပြောင်းချုံမှာရတဲ့ပြောင်းချုံမှာဆိုတော့ကျွန်တော်မေးကြည့်လိုက်ပြောင်းချုံဘယ်ဘာအတွက်ချုံမှာလဲဆိုတော့ဘယ်တော့ခုမှာဒီပြောင်းဆိုင်ကအကုန်လုံးစကိုင်းနော်ဘယ်ချင်းမိမိစကိုင်းညတင်းတို့ထမိမိစကိုင်းကိုပို့မှာတဲ့အဲ့ဒါအခုကြည့်နေတဲ့ဒီမိဘညီကောင်မတွေဒီအယောက်300ကျော်တယ်နော်အယောက်300ကျော်တယ်တာရုမောနနာခေါ်နိုင်တယ်နော်စကိုင်းအတွက်ကိုပို့မှာဖြစ်တယ်စကိုင်းကိုလွမြောက်နေပြီအရင်ပြည့်စည်ချင်တာတဲ့အဲ့ဒါကြောင့်အခုဒီကြောင်းဆိုင်ခင်းအကုန်လုံး
ะไรสกายเนี่ยกินยังไงล่ะที่เราเดี๋ยวเราทานอะไรกินยังไงสกายบอกไหมที่เราเดี๋ยวคือบอกเนาะที่เนี่ยคันนี้เนี่ยเราเดี๋ยวที่ก้าเราจะซีเรียนนี่ไหมซีเรียนนี่เจสีเดียนี่เจสีเดียนี่ที่มาที่นี่นี่บอกว่าทำไมช่วยไม่ได้ปีสุดเลยสาวชาวเธอเจสีเดียนี่ใช่ไหมตอนแรกนี่กูมองมาได้ใช่ไหมเจ้าบอกเจ้าไม่ได้ใช่ไหมอ๋อไม่ใช่แล้วได้ได้ตอนไหนยี่ตอนไหนยี่ช่วยช่วยเราเลยช่วยเลยสีเดียช่วยเลยสีเดียแหละแล้วมันนี่เราสรุปชิ้นพี่อะไรน่าละอาสากูลงกูตากูตากูตาลูกูตาลูไปตรงมาปูไปแล้วลูกเองเจ้าบอกเรียลี่ไม่ต้องอาบีโอ้ยดีสุดเลยนี่ปุ๋ยเนี่ยตัวอันกับพี่เด็ดเลยมูช่วยเลยกับพี่เด็ดเลยสุดเลยอาจจะซีเล็กกว่ากูไปไอ้ที่มันทะเลทะเลจ้าดีเนี่ยทูจ้าเลยเนี่ยก็ไอ้ที่จ้าเลยอะไรนี่โอเคปะซีเล็กตัวโอ้เล็กๆเนี่ยทูไปจ้าเลยเราซีเล็กสามารถยิ่งเชียบมีอะไรแบบสามารถอยู่วิดีโอเล่นเนี่ยขอบีโอที่เคลียร์แบบรูปเช่นนี้เลยสามารถในซีเบสซีเล็กเดียวมันเลยสามารถจุดในซีเนี่ยไปซีได้เลยซีทูไปเลยไม่เนี่ยสรุปเชียร์เดียวก็อจีเจพี่เราฉันว่าเลยไอ้มาซีเนี่ยมีบ้าหรอกป่ะถ้าที่อยู่รู้เราปูไปไหมเราไม่เห็นอยู่ด้วยที่มาซีดีโอ้พี่เบียร์พี่ลูกพี่นายพี่อาศัยจะหาเรื่องก็ลุงตุ้มอ่ะก็ลุงชาบีบีมาลุงตุ้ยปูไปจ้าละค่ะไอ้ที่ใส่เท้าตาฉันเราตุ้ยเอาอ่ะกูยาวง่ายเราจีเนี่ยง่ายจีสุดที่มาเนาะแกทำอยู่ตอนไหนมีเงินอยู่หรือเปล่าจ้าฉันเราเต็นท์ร้านลุยยาวเลยตอนไหนมีเงินหนุ่ยตอนไหนมีเงินหนุ่ยเต็นท์ร้านลุยยาวเลยลุงเงี้ยดิอาลุงเงี้ยทั่วป่าวนะลุงเงี้ยดิอาลุงจีสุปีท่าเลยสองมาปีท่าเลยกาจ้าลุงเสียแค่แค่พี่ลุงเสียที่อยู่เราทำอยู่ที่นู่นเลยจะมาไปสิฉันตาวาสีเลยเชื่อว่าเชื่อว่ายังไงอ่ะจ๊อคิมเบลี่ไม่คิมเบลี่เชื่อว่าเลยยังไงอ่ะจ๊อคิมเนี่ยยังไงเชื่อจะมาเลยก็ลงเชื่อว่าแต่ไปเดินแล้วบอกแต่ไปเดินแล้วเนาะแค่แค่ที่กูเล็กแค่แค่ไปเลยแค่แค่ได้จ่ายเลยมากูเล็กแค่แค่ได้นี่จะไม่ใช่กูลงจะไม่ใช่อู้บ่เนาะแล้วกูไอ้เชื่อว่ามาตัวที่อู้อันนี้ลีน่ามาลานาวไปสุดเลยกูขอท่าเลยบอกเปลี่ยนตัวไปสุดเลยตัวลงชงเสียชาเลยเสียพี่เดือดเนี่ยเปลี่ยนเทปไปเลยกูเวไม่จ้าเป็นตัวจ้าไม่ใช่เนาะอาจารย์ตุลุดูอาจารย์กูเวพี่อะไรก็เนาะเอ็งลีสาวก็เก่าเนาะเนาะคุณดาทีนี้สรุปสิมันน่ะลีนายยาวนานชูจ้าเลยงานนายจะพ่อชิเม่ชาวนายจะพ่อชิเม่ฉันรู้ว่าเราคนนายโอสูรุบ่เนาะฉันรู้ว่าคนนายฉันรู้ว่าไอ้เต้ทุกอย่างเนี่ยไอ้เต้เนี่ยฉันรู้ว่าคนนายยาวลาเลยพ่อไอ้ที่มาที่มาลาฉันรู้ว่ามันตีบุฉันรู้ว่าฉันรู้โซบีเทนี่ละเวียดาเปียวชูนี่ละลีนายีเด้ลีนายอยู่ท่าเปียวมาชูเนี่ยยังเชิดเด้อะไรมาไม่ใช่จีจุฉันว่าตะขาวมันดูบุหรี่ดีลุงยูดีลุงยูกูเอาลูกเดียดีอาสุฉันว่าโอ้แม่พี่อ่อนนี่เด็ดทีเนี้ยกูลาไล่ดอมาโอ้เอาปะเนี่ยใส่สายเย็นนี่เลยใส่สายใส่ดีเลยมวยดาดีเลยใส่แล้วก็เราตายไปมาตรงอ่ะชีต้องบุหรี่เลยพนักงานปัจจุบันแล้วก็ตันตีนัวตีนไหนจริงๆอันนั้นกองปะแล้วก็เราตีนไหนนัวมันเลยคงตัวอยู่ละนั่นกองเราต้องเข้ากันแล้วงาเขาอ่ะลูเซียนชีเด็ดปะนะลูเซียนมองลี่อุปสรรคไปดูกูใส่ไปใส่กระเป๋าไม่เอาหรอกกูเทไปงาของทุบเลยฮะใส่ที่กองเป็นอะไรเราสิใส่ที่กองต้องดองไงยาต้องดองไงยาเลยเนาะใช่ไหมแล้วขัดดองติ้งไหนตัวบีส่วนเนี่ยผู้ยี่เลี้ยงกูไม่ตีบ่าวกูเลี้ยงไม่ตีบ่าวไอ้ใส่ที่กองถ้าขัดดองบ่าวจะเอาผู้ไปเลยเนี่ยโอ้ผู้ยี่เลี้ยงกูไม่ตีกูว่าแต่ผู้ยี่ตีเลยผู้ยี่ขัดดีดีไปแล้วก็เราตะขาเล็กตัวบีเรามาใส่ที่กองต้องตัวผู้เลยเราหงากองจะต้องตัวผู้เลยต้องเอาสุรากาเนี่ยมองวันนี้ส่วนใหญ่ต้องติงเราสิบาทนะต้องติงเราสิบาทเลยสิเดี๋ยวมาสิเนี่ยนี่กูเลยแล้วก็เรามาว่าพาไปเปรียบตัวกูตายอันนี้พี่ถ้าตัวไรมีกินอยู่เว้ยฉันรู้ถามอยู่เนาะก็แล้วกันน้องกูเนี่ยที่รูปปั้นปูปีนี่เนี่ยมีกินอยู่เลยมีกินตัวเซนิ่งไหมมีกินก็เลยมีกินตัวเลยมาเซจานะโมกูเนาะกูพี่ได้กูพี่ได้เบียร์นะกูอ่ะมาขายอยู่กว่าเออลูโอเคเออแล้วโอ้ที่ยาวชีนี่เลยอันยูจีมาชีนี่เลยตาวันชีลูจีเมนี่เลยถ้าปีที่พี่เลยไหมลูกถ้าฉันรู้ยงจีว่าเลยนับประมาณอันยูจีมาชีนี่เลยอันยูจีสุยาลูจีเมนี่เลยถ้าอันนี้ยูเย่ขายอยู่เจ็ดดีอันนี้ยูเย่ตอนนี้มาท่าเลยใส่ท่าเลยที่ยาวเดียวจีบเรามาถ้าอันยูจีมาชีนี่เลยวินจีดีเลยวันถ้าปีที่พี่เลยไหมลูกถ้าฉันรู้ยงจีว่าเลยมาไปพี่อันนี้ยูดีลุงยูลูกถ้าก็ถ้าก็ไหนกันถ้าก็ปีได้แล้วเว้ยเนาะกูยุ่ยเจ้าได้สุยากูยุ่ยเจ้าได้ปีได้งดูยินดีอย่างบุกูกูนั่งอะไรลุลุยาทำยาไปนี่อารมณ์กูลุลุได้ที่ลุลุโตได้ตอนนี้เนี่ยมาตัวเป็นมาจะลุลุเป็นสันตัวช้ามาเลยลุลุยาเลยฮะมีจีกูสวยตีอ่อนลุลุออกมาตอนนั้นยี่กูป่าวเงินสุราท่าอันนี้ยูรู้อะไรเนาะตัวนี้เนี่ยงารุมาเป็นสันไม่ชิบงารุมาเป็นสันไม่ชิบมีจีบุนี่มีรุมาเป็นสันไม่ชิบโอ้นี่ได้ตัวเลยอันยาจีเบ้แต่ไม่อันนี้ยูอะไรเป็นสันไม่ชิบสุราเว้ยมาขังบุยี่เมียจิ๋วงาสวยดีอ่อนลบอยู่มาตอนไรเงี้ยกูท้าไปไหมสุดเลยขังเจนน่ะลบได้ละกูมาอันยาจีเบ้ว่ากูตูดีกูตาดีอายุดีอันยาจีที่มาลาวเงี้ยมีกูลบไปยาจิ๋วไอ้ขังเจนดิอันนี้อยู่ได้พังเกาหลีไปว่าเลยมาไปเลยเนี่ยมาจีเลยโอเคป่ะโอเคป่ะ
เจ๊ดูบ้าถ้าก็ไม่เสร็จไปละกูดีมาชีเอขนาดนี้ยี่บอลูอันนี้ก่อนเนาะถ้าเราคงพอแล้วเราบอกเอากูเจ๊ได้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 ใครทำดีชีเลยกูทำมาบอลน้องกูจะเลยดีชีเลยบอกกูจะเลยดีเต็มใจอันคลิปเดียวกูแต่ยายลาลูกกูตีเด็กขาดใจอันนี้ต้องต้องต่อไอ้ละเล่นมาลูกดีมาเยอะเลยสิอันนี้อยู่ในนี้เนี่ยมาเยอะเลยคลิปหูเต็มยาแต่ยาวกูต้องลองเนาะอะไรปุ่มมันไปตัวอะไรจานละนี่รู้มาไม่ดีใส่ได้เทปีเดียวคลีนเนี่ยกูเนี่ยจะปุ่มยังไงเด้พี่ยังกูทำมาชีเด้กูจะเลี้ยงกูเตรียมยาเด้เราเลยตัวรู้มาจงดีกูใส่ไปเด้จงเนี่ยขาดยังตัวรู้กูเป็นยาตัวไทยเด้อันนี้กูเชื่อไหมเด้อ๋อชีแล้วมาแต่พวกมาแทนยาเนี่ยตัวเด็กชีโลชิอันนี้ดีเว้ยดีเว้ยเลยล่ะเออได้แล้วชีแล้วมาฉันรู้แทนยาเนี่ยพวกเด็กชีโลชิเย่อะไรกูไอ้แทนยาเนี่ยดีสตาลีเนี่ยอันนี้อยู่ไปเนาะตัวรู้ไหนบอกแต่ข้ามาลงมาไม่ดีมั้งแต่ข้าเนี่ยต้องเนาะต้องเอาสองยามังเวต้องติยามังเวต้องติเนาะไม่สวยยาไม่สวยยาเพื่อสูบยาเออถ้าก็กูจะเลี้ยดีใช่ปะเนาะไอ้กูจะเลี้ยดีอะไรตัวนั้นไม่เล่นมาเปล่าผู้อันนี้อยู่ว่าที่มาเราปะเนาะชีดเอาเปียตัวเรือดูเล็บเปียตัวเรือดูกูยี่เดือดรุ่นลุ่ยเชียสุเอ้ยยามังเวแล้วปงลีเนี่ยกูรู้ไซคลีกูไล่สุกูว่าซาลีกูปีนตัวนั้นจูเนี่ยขาใจกูเป็นยังงายเอาสูงงายเอาปะเนาะงายเอาสูงงายเอาสูงตะเต้าเว้ยตะเต้าเว้ยโอ้ my godตาตาวัยสังกัดเลยกูมันมีอะไรกูบอกเนาะกูนั่งนั่งหน้าสวยไหมที่อะไรคลีสวยเนี่ยลงนี่อากงสกตัวเลยสกตัวสวยเนี่ยลงนี่กวยตัวเลยนับเพลงกวยตัวเลยอ๋อไอ้ที่คลีสวยเนี่ยขอบราไปเยอะอะไรนี่อ๋อไอ้ที่ยาสวยกูว่าสิ่งตัวอะไรเด็ดใช่ไหมดูว่ากูไปกูดูตัวอะไรเด็ดแต่ตัวรู้เนี่ยมาได้ใช่ปีเดียวตัวรู้ว่าดีเลยคือยาสิ่งสั่งบอกเนาะที่การจะสิ่งสั่งเนี่ยคลีพงนำไปกูกูยาทาบีสวยกูมันมีอะไรกูสวยนะมาตัวยังชุดตัวเด็ดเนี่ยที่ได้ใช่ปีไอ้คลิปมันพูดว่าพี่เลยโอ้โอ้โอ้อะไรสุยเลยไม่สบู่มิวเลยไม่สบู่แต่แม่ต้องไล่มามิมิเห็นตัวพี่ตัวพี่สุดเลยเข้ามาเจ้าฉันว่ายิ้มไปเลยฉันว่าทีเดียวต่อไอ้ที่มาไอ้ที่มาสัสนาลีพิอสุราลีอโกโลมีดาสุลูตัวละฉันว่าอ๋อตัวละฉันว่าตียากะอ๋อที่มามีดาสุลีนี่เดือดเท่น่ะเอ้ยย่าละมีดาสุลูมิวโอชอบพี่ออกมาที่มาจีมาดูดูไอ้หนิงยูเย่ตาลีตาลีตะมีอโกโลมาพิอลาชูบีจ้าละอันยังไงเว้ยผมอันยังไงเว้ยผมอันยังไงเว้อโกโลว่าอะลูเว่ยตาดิตมีลูเว่ยว่าพี่นี่จะได้ลูอโกโลมาอืมเดี๋ยวมาทำยังไงเว่ยฮัลโหลแต่พวกนี้เยี่ยจีนตุ้ยซีเลยสุดละถ้าจะเอาเงินมาดิลูเว่ยเยี่ยจีนตุ้ยซีจ้าละเดี๋ยวมาทำยังไงอันนี้จะไปเจอว่าจะไปเดี๋ยวทำยังไงเว่ยทำมาพูดมาเอามาเอามาพูดนี่เลยสุดลุ่นเลยตัวตัดเชื้อสุดยังเก่าเนี่ยต่อไปเลยอะไรที่เนี่ยบอกว่ามึงละบ้ามึงเนี่ยมึงเนี่ยมีมึงเนี่ยมีสุดเลยแต่ที่นี่ซอต้าเซกูเลยที่อันนี้อยู่ว่าเว้ยมุ้ยทับพี่ทาร์ได้ได้จีโน่ไอ้ชิ้นตรงเดียวบ่เนาะเป้าสุดเลยเดียวบ่มึงเนี่ยมีสุดเลยแต่ที่นี่สุดเลยสุดว่าอะไรไอ้ตัวไหนสุดเลยสุดว่าอะไรอันนี้อยู่เนี่ยเดี๋ยวมามุ้ยซาต้าแค่นี้มาได้ชิ้นเดียวตู้ไล่มาลุชิ้นตู้ยูบอกมาใต้ปมเนี่ยเดี๋ยวลุชิ้นนะอะไรข้างว่าลุชิ้นนะเบียร์ชั้นใต้ปมมาไม่เบาหูหรอเนาะที่อะไรจีโน่เลยจีโน่เทน่าโอ้บลูเลยตู้ยี่เย็นหรอมีดาวตู้ลุชิ้นเนี่ยแต่แกรอดอยู่แกกูอันนี้ว่ามาแต่เช่นนี้ว่าดิสุรอมีดองเจ้าปีเด้อตัวอาจารย์ตัวเองตัวตัวเล่นแต่เช่นสุดตัวอาจารย์ตัวเองตัวอาจารย์ตัวเองตัวเราเออเราอยู่เราลุงเงี่ยดูมีดองเจ้าปีเด้อเอาเลยกีดากีดาตั้งหลายอย่างละกีดากีดาตั้งหลายอย่างเลยเด้อหรืออันนี้ว่าอะไรอยู่อันนี้ว่าปีทำบ่กูตู้แต่งเงี่ยเช่นปีเด้อกูว่ายังว่าเนี่ยยังออกมาปีเยอะใช่ออกมาปีอันนี้ว่าเช่นสันเนี่ยไปต้องเต้นชิดตาต้องเต้นกูตาต้องเต้นกูตาอืมทีที่กูว่าอะไรบ่ตัวรู้ลุเชนอะไรอย่างกูเว็บปีเด้อโอ้ลูเชนเนี่ยตัวเล่ก่อนเนาะกงลงฟงเงินไปไหนเนี่ยเงี้ยเขาไม่เลยฟงเงินไปไหนแต่ไม่ได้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 ชาวต่างโอ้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 ไอ้ตู้ส่วนปังก็การท่องยุ้ยได้แล้วแปดต้องน่ะท่องเนี่ยท่องใจเลยต้องยุ้ยดีด่าท่องใจเลยยุ้ยดีด่ากะลีลีลีกูมีมาบิดูบิดาเลยท่องใจเลยก็ได้เลยกูเรียนมาเฉยปอนะกูรู้สิวเตยๆลีกูยิ่งก็ท่องอะไรปอกูว่ากงลงมาพี่ส่งลีมาพี่ส่งเนาะกูยี่ติดลูลีสิเดมาลีชากูดีปอที่ก้าเนาะลีชากูสิเดมาลีชามากูสิเดพ่อพ่อต้องสวเมียเนี่ยบอกเสด็จสังหารเองกะลีดีด้วยตัวรู้ว่าจะตีได้ช่วยกงตีเด้อแต่รู้ว่าเมียมาพี่เดียอามาชีเดียปงมาลิชาหมอลิเดียก็เลยปงมาแม่ลิมาอีบาตงตงมาตาดีด้วยเฮมบูปอนะไอ้ลุงมิวเดียมีมาพบไอ้ลุงมิวทับแปมพี่เดียเอาเยี่ยขาสันเยี่ยขาสันส่วนเลยไอ้ดีกูทะเลเดียไปลุติยาเย่พอเดียกูลุติยากูปอนะเซตีลุงเนี่ยสีเดือบอะไรอันนี้อยู่หลายแรงพี่เดียตัวรู้อ๋อโอเคสิคือต้องเสียแล้วนะอันนี้อีจิสุติมาเลยเราอันนี้อยู่ยาใส่ท่าเลยอารมณ์ถ้ารู้อมรนาคนไหนจะมาสิเราจะรู้คุปปะเลยถ้าจะรู้กูนี่มาคุปปะมาเลยเอามาเปลี่ยนนี่วันนี้ใส่นี่เด้อเออชูนี่เด้อจะรู้ไอ้เนี่ยที่จะรู้ขนาดนี้ตัวอะไรจะยาอ๋อโอเคอันนี้อยู่เลยอันนี้อีจิสุติมาเลยเราอันนี้อยู่เออส่งที่บ้านตัวเมย์เดี๋ยวตัวไหนประตูประตูตาอันนี้อยู่ลูกจะอะไรเนี่ยใส่ชาอะไรหรอเนาะอันนี้อยู่ลูกจะอะไรเนี่ยใส่ชาเอาไปละเนาะตามอยู่ตัวไหนมีกี่สีเด้อเนาะ
โอเคว้าถ้ากูด่าถ้าเสียสละฮะล่ะถ้าเสียสละถ้ากูที่ฮาเลี่ยงกูจะนรกที่โอมาโหตัวไรยี่ตัววิธาเลยเสียเอซ่าแต่ข้าเลี้ยงวันเราจะบ้าเนาะจะมาบ้าสิเด็กเสียสละเลยมาตัวปีด้วยไปอันย้ายไปฮะอันย้ายไปกูไปที่อ่ะกูไปที่อ่ะมาตัวยี่ตัวอ๋อมาโอ้สุดเลยมาเปล่าชูนี่จ้ะอ๋อง่ายเว้ยเกตุเลยโดนด้วยมาเต้ายาด้วยมาตัวไหนนี่กูเต้ายาใส่ปีเด็กเปียงชูเนบีเปียงชูเนบีเด็กนี่เปียงชูเลยรู้ทันอะไรบ้างกูว่าหมดทันอะไรจ้าเราด้าใส่ซาบะที่เปียงว่าเราใส่ซาลีดีเราเปียงชูเนบีใส่ซาไลก้าจีนี่ใหญ่จะมาเด็กเกจีนี่ไม่ได้เข้ามาอาลุงเลยจีนี่มาจีนุมูเลยจีนุมูเลยขันซ้ายอะไรไหมหรือจะเราอยู่จีบอะไรเนาะทีนี้มันอะไรเข้ามาชิเนี่ยมาชินุมูรีแล้วมีบาปีดูเลยไม่รู้จะมาเลยสิฉันตามไหมหรือจะเราอยู่จีมาหินเช่นนี้ละชีดีเด็ดจะเฟ้ยมาหินเช่นนี้ละสับปูมูรีละชีดีเด็ดทีนี้โอ้ดีจะอยู่เนี่ยเป็กลาหิ้งเช็ดเช็ดชิมาเลยเช็ดเช็ดชิมาโอ้เจอใจเนาะอาลูกจะมาจับอะไรนั่งงานงานที่นี่เนี่ยมีวันนี้กูมาเลยจะมาจับอะไรตอนแรกกูใครอยู่เฉยๆใครมาต่อสิทธาลีเนี่ยจู่ลูกๆนายจับอะไรลูกเนาะอาลูก